가자. 우리 전익이 오케이. 너 왜 안 들어가? 이게 슬슬 한기가 올라와요. 저쪽 가운데 들어가야 돼요. 딸릴 수 있을까? 아유. 찬영 가져야 돼. 아우다 오케이. 오케이. 확실히 다시 우리 거예요. 이런 팀일수록 용진이 아이소리 해야 돼. 슛이 좋아가지고. 우리 팀이 하자 하죠. 용진이가 용진아 자신 있게 계속해. 1대1 계속해. 아유 까. 승 내려줘. 승 내려줘. 그럼 다음에 나 들어가? 너가 들어가. 그래도 피지컬이야. 여기서 피지컬 해야지. 안쪽. 쏜다. 오케이. 간다. 자체적만요. 이렇게. 다 아는 사람들이어가지고. 그러니까 뭐가 이게 긴장감이 없어요. 흘리랑 1대1 쳐봐야겠다. 오케이 굿. 계속 비벼봐. 재민아 너 저 준비해야 된다. 진짜. 형 근데 잡고 들면 늦어. 원터치로 들어. 몸 줘. 그냥 몸 가지고 가는 아우. 재영굿. 불안불안했다 진짜. 바꿔 들어갈 뻔했어. 아 이수야 피 아프다. 확실하네. 키가 크고 죽었어. 가야 밀어내야 돼. 밀어내야 돼. 예찬 멘트. 아, 멘트. 수동 멘트. 야 빨리 서. 현명아 현수 양발이 안 나. 벌써 나와? 벌써 나와? 현수야. 안 보였어. 안 보여. 동작이 느려. 현수가 양발이라서 그 신경 써. 안돼 너 시키네. 안주 부족해. 재영 괜찮아 집중해야 돼. 아 시간 많아. 가운데 그냥. 잘 뛰지 않네. 얘 줬으면 안 돼. 이게 너무 각이 열리면서 슛가. 이거 파워플레이 준비합시다. 이거 나 먼저 들어가고 예찬이 5개 되면 나 아직 시간 많아. 이제 3개밖에 안 지났어. 오케이 나가자. 어디 거예요? 에? 오케이 그거 수능 좋아. 여기고요. 66번 주의. 손 좀. 더 좋아. 아 용진아 이거 빨리 쉽게 해야 돼. 이거 쉽게 해야 돼. 얘네 쉽게 해야 돼. 됐어 용진. 아 지금 야 굳이 안 끌려가도 돼. 시간 많아 아직 얘들아. 아니야. 4분. 우리 나가는데. 나가 조금씩 올려. 가자. 용진 한 칸 더. 손점 오른쪽. 용진 한 발. 이거 피보 넣는다. 경준이 형 잘하네. 나가야 돼. 나가야 돼. 치는 거 봐야 돼. 수능 안 돼, 나와. 앞에.
그냥 돌아보게. 아직 가운데 들어오면 우리가 좋아. 형선이 믿고 가. 가운데 이거 수시라 하자. 대놓고 수시라 하자. 1대1은 제껴지면 안 돼. 가야 돼 우리 가야 돼. 그렇게 하면 안 되지. 너무 급해. 형철 가자. 때려. 에이! 그렇지. 야 주얼굴 뭐야? 수민아 싹싹하다. 아수라야? 야, 됐잖아. 그래서 이렇게 가운데 넣기 유도해 차라리. 이렇게 가운데 넣기 유도해. 성철아 다 이겨주니까 좋다. 아니 이거 그냥 때려도 되겠다. 희재야 안 피하면 죽어. 아우. 까비. 해자. 잘 잡았네. 와 이거 잘 돌았는데 아쉽다. 예찬이 무조건 들어가. 순홍이 하나 하고 현민이 준비해야 돼. 이거 넣는 축구로 가야 돼. 그렇지. 끝까지 가. 야 순홍아. 아, 오케이 하나. 재영아 누구도 안 된다. 버텨야 돼. 용진이. 예찬이. 버텨. 순호. 됐잖아. 이거 입으면 될 것 같아. 저 준비하게. 예선이 빠따 알죠? 몇 개요? 7개요. 얼마 안 남았. 7개? 얼마 안 남았는데. 까비 괜찮아. 우리 거 되면 나오자. 있잖아. 우리 거 되면. 접근. 이거. 준비해. 너무 빠르지 않는데? 아야 4개 되면 11개 되면 우리 이제 가야 돼. 4개 되면 파워 할 거야. 이제 가야 돼. 지금 뭐 가야 돼. 일별도 가야 돼. 괜찮아. 재영아 멘탈 나가지고 다시 잡아야 돼. 뒤에 빼 안돼. 해봐. 파울하지 마. 따라가. 야 재영 나와. 빨리. 형 예찬 올려. 예찬 올려. 용진이 안쪽 가야 되는데. 오케이 일단 해. 용진. 됐다. 이거 진짜. 용진. 빨리. 안 나와. 얘는 압박 안 한다고. 압박 안 해. 그냥 돌려야 돼. 빨리 나와. 용진 봐. 아니야, 용진아 나와. 좋아하는데. 예찬 용진이 봐야 돼. 예찬 용진 봐야 돼.
아유. 슈팅 개신이다. 형진구 계속 그렇게. 예찬. 용진 준비. 됐다. 아. 지금 가야 돼. 지금 프로 안 가야 돼. 나 4개. 가야 돼. 프로도 가야 돼. 가야 돼. 오케이. 가자. 가리. 공대 뒤 간다. 가자. 나왔다. 흥미. 용진. 용진아, 거기 들어야 돼. 빨리 줘. 아, 이거 가랭인데. 제발 예찬이 봐, 제발. 반대 와야 돼. 한 번에. 잘 들어갈까요? 눌러야 돼. 가야 돼. 순혁이 들어갔다. 현민아 하나고 나오자. 순혁이 준비. 순혁이 가운데다. 가야 돼. 죽어도 가야 돼. 출발. 몇 개야? 3개 남았어요. 하나 먹어서 안 됐는데. 아빠 가야 돼. 아, 이제 나이스 킥. 와, 예찬군. 예찬이 잘해요. 뒤에 거 봐. 용진아 2번 이건 뒤에 거 봐. 2번. 뒤에 거 봐. 아, 이거 하나 넣으면 몰라. 지나가 너 옆에. 됐다. 줘. 됐어. 진짜. 저게 오른발이지. 지금. 야, 이거 진짜 너도 몰라한다. 가자. 형님, 여기. 몇 개야? 아, 2개. 아빠 개. 아, 기차 타임이 안 잡히냐. 형진아, 190 안 된다. 밸런스. 가야 돼. 그렇지. 오케이. 됐다. 정진이 형 들어가줘야지. 형진아, 벌려줘, 형진아. 왜 거기 서 있어. 용진 너 쏜다. 아니야. 극단적으로 가. 형진아 가야 된다. 극단적으로 가야 돼. 없어. 가. 오케이. 됐어. 하나. 됐어. 아유. 야, 하나야, 이거. 야, 빨리 돌려서 때려야 돼, 이거. 핫포스트 가져. 형제 빨리 뿌려야 돼. 아, 이거 때리기 좋게 줘야 되는 거야. 때려. 와, 씨. 해. 때려. 힘들어. 가자. 야. 너 제발. 이거 때리. 위에서 너무 찬스가. 마무리 좀 해. 진짜로. 현미. 형진아 나. 형진, 빨리. 몇 개야? 30초. 빨리. 하나. 야, 하나라도 넣고 끝내자. 하나라도. 그렇지. 이게 진짜. 오케이. 괜찮아, 끊어도 돼. 끊어. 위에서 끊어. 내 파프 무너져. 우리텔레콤은 졌네. 장난이야.
끝났다. 그냥 연수 하나 더 들어가면